วัสดีครับ สวัสดีสู่ผู้สู่คนครับ นี่อยู่ช่องเหมียวบัดพาเพลิน นี่พาเบิ่งบรรยากาศไถนาครับ อันนี้หัดให้แฟนเพิ่นไถครับ ให้เพิ่นขึ้นไถเบิ่งครับ นี่มือใหม่ครับ บรรยากาศนะครับเนาะ มือใหม่คันฮู้ระบบเกียร์ ฮู้เกียร์รถแล้วก็ตั้งผานได้ก็ไถได้อยู่ดอกครับ ค่อยๆไถไปเนาะ ว่าให้เพิ่นขึ้นไถซอยคราวหนึ่งพอได้ลงมาพักแหน่ครับ นี่ครับ พามาเบิ่งบรรยากาศเนาะครับเนาะ เดี๋ยวพาเบิ่งนี่ครับ มือใหม่ แต่ว่าไถ ขี้ไถงามดีอยู่ครับนี่นะครับ ส่ำกับหมู่เฮาปั่นเลยครับ เสมอ ก็แล่นรถให้รอบเสมอ แล้วก็ตั้งผานรถให้ได้ ขี้ไถก็ออกมางามครับ เพราะว่าบ่มีหญ้านะครับ เดินหน้าใหม่ เดินหน้าแล้วก็ให้ล้อลงร่อง เออ นั่นละ ถอยมา วางลง วางลงให้สุดเลย เออ บัดนี้พอไถไป หม่องใดมันเปียก มันเข้าแฮง เดี๋ยวรถมันก็สิบอกดอก เครื่องมันสิโหลดนะ โตก็ยกขึ้นซอย เออ หม่องใดที่มันเข้าพอดีก็ปล่อยมันเลย เหยียบรถเนี่ย บรรยากาศนะครับเนาะ ไปไถไปครับ ขี้ไถก็งามครับ รถก็บ่ดื้อนะครับเนาะ ตั้งผานให้ได้ แล้วก็แล่นรอบรถให้เสมอกัน ขี้ไถมันก็สิมากบกันเสมอครับ บ่เป็นคู่นะครับเนาะ นี่ งานนาก็สิเสมอครับ เบิ่งบรรยากาศ พอดีฝนเพิ่งตก จากที่ อุ้ย แล้งมาดน เพิ่งตกเดือนนี้ เดือนพฤษภาเนาะครับเนาะ ตกหว่างวันที่ 17 พฤษภา ฝนโผมตก วันนี้งานกะเร่งวันนี้ เพราะว่าสู่ปีนี้ ผู้เขาหว่านข้าวเกือบสิแล้วหมดแล้ว เดือนพฤษภาเนาะ นี่มันก็ฝนมาช้าครับปีนี้ นี่ครับ มือใหม่แต่ใจเย็น ค่อยๆขับ ค่อยๆเรียนรู้หน้างานเนาะครับเนาะ มันก็ไถออกมาก็งามครับ เบิ่งบรรยากาศนะครับเด้อ เบิ่งบรรยากาศ ฝากติดตาม ฝากกดไลค์ เป็นกำลังแรงใจให้ช่องเหมียวบาสพาเพลินนะเด้อครับเด้อ พ้อกันคลิปต่อไปเนาะครับเนาะ สวัสดีครับ